어우, 이장님 이거 방건조 말린 거네요? 아이고, 두 개 떨어졌다. 이런 무게를 못 이겼나 왜 이래요? 저 떨어진 걸로 하지 뭐. 할 수 없지 뭐. 두 개가 떨어졌네. 두 개, 세 개 해야 되겠다. 이게 왜 떨어졌지? 두고, 냉장고에 두고. 이거 씻어서 이걸로 하자. 지금 농어전 합니다. 농어전. 기름이 없어서 어제 농어기름 받아놓은 거 있었어요. 농어기름으로 두르고 물도 있겠네. 농어기름이니까 조금 아껴 써야 돼. 자, 그 다음에 이게 반건조한 겁니다. 클 것 같은데 이거 큰 건데. 큰 거에도 할 거라. 이제는 좀 손 좀 크게 하시지 좀. 그럼 설거지 할 게 많잖요. 좀 이해 좀 해주세요 좀. 됐어. 자, 들어갑니다. 하나다. 세 개 다 해도 될 것 같은데. 아유, 또 걸맞이 했네. 또 걸맞이 했어. 봐요, 이게. 다 이거들 주부 경력이 몇 년이면 이게 다 되는 거예요. 이거 봐요. 꼭 맞췄잖아요. 다 먹으면 뭐예요, 이거. 하나 더 해도 되겠다. 아유, 또 걸맞이 했네. 이게 좀 끼우러졌어. 기름이 뭐 아끼지 말고 넣어요. 이거 태우고. 아유, 이거 커서 가운데로 밀어야지. 불 조절이 안 될 거예요. 이게 세서. 이렇게 비주얼 괜찮지요? 이거 좀 뒤집어야 될게요.
아, 이게 뭔 고생인지 몰라. 그냥. 아이고, 색깔 나빠. 아이고, 탔어. 아니요, 이거 저기가 탄 거요. 튀김가루가 탄 게. 꽁지는 안 익었네, 아직. 이쪽은 안 올라서. 여기도 꽁지는 안 익었어. 이렇게 합니다. 아유, 맛있겠죠? 이건 튀김가루가 탄 거니 이렇게 벗겨내면 돼요. 다시 한 번. 이거 왜 불이 안 들어오니까? 아이고. 맛있는 냄새나? 아니, 여기도 안 익었어. 얘는 뒤집어야지, 뒤집어. 아우, 이장님 달도 잘하시네. 왜 이렇게 잘하신 거예요? 마음에 쏙 드네, 오늘은. 얘는 다 익었어. 꿀 있어. 이렇게 딱 부서질 때는 튀김가루를 이렇게 넣는 게 이렇게 이제 그래야 눌러붙어.
아유, 맛있게 된다. 조금 넣어야 돼. 진짜 또, 황도 나왔어? 야, 어저께 조금 내가 뒤로 가야 되겠다. 됐지? 먹고 싶구나. 기다려봐. 달래야, 이리 와. 달래야, 이리 와. 자, 맛있게들 드세요. 아유. 반건조입니다, 반건조. 야, 농어기름으로 튀겼어. 참. 어디 한번. 맛있다. 황도. 달래. 이거 황도 이리 와. 먹어. 아이 새끼 먹여줘야지. 어딨어? 뜨겁구나. 달래는 좀 식다 먹어. 아유, 달래는 안 좋아야. 아무. 이렇게 맛있는데, 이거는. 방금 줬더니 확실히 틀리구나. 맛있네. 황도 여기 있어. 에이씨. 먹어. 아이고, 달래 안 먹으려고 그러네. 안 맛있어? 이씨, 이게. 땅에 묻지 마. 하루 방건 줬더니 맛있네. 여기 있어. 할래? 응. 여기. 저거 불이 제대로 붙었네, 이제. 큰일 났네. 아, 괜찮아. 기름이니까 술샘에서 닦으면 돼요. 저 녹슬은 거 오늘 하루 종일 닦았어요. 참, 손이 말도 안 되겠는데. 야, 살 두꺼운 거 봐요. 살 두꺼운 거 봐. 이거 봐. 아우.
맛있다. 아유, 그거 먹어. 아유, 이제 못 익었다. 이거 다 찢어졌어. 아유, 우리 그녀가 이제 그만 입으라 할 것 같은데. 그만 입어도 되지요? 네? 허락받고 해야 돼. 이거 힘없어서 딱 찢어져. 이거 봐. 이거 봐, 이거. 힘없어, 이거. 하도 입어갖고. 이거 봐. 이대로라도 입으려면 입을게요, 근데. 불편이야, 이제. 아, 여기 방댕이는 더 하고. 황도야. 이거 안 먹을게요? 이거? 이제? 이거. 먹어? 안 먹어? 이거. 아. 야, 하나, 반쪽이야. 반쪽 먹었거든? 이제 못 먹는 거, 농어 잡지 말아야 되겠다, 야. 아니면 냉동실에 포 떠서 그냥 계속 쟁여놓을까? 얼리면 되니까. 그 수밖에 없는데. 지인들한테 소금이 없어서 줄 수는 없고, 그냥 포 떠갖고 냉동실에 그냥 계속 쟁여놓는겨. 꽝꽝 얼려버리지 뭐. 그게 제일 낫겠지요? 이거 큰일 났네. 근데 아주 먹기 싫어. 그래도 이거 한쪽은 먹어야지. 바닷물로 좀 씻어서 조금 좀 간은 돼 있어요. 그래도 짜지는 않고. 이제 저녁에는 이렇게 시원하네요. 이제 아우, 불핀이라고 고생 많았습니다, 이장님. 그래도 저거라도 피니까 목이 안 덤빈다니. 매워서 그런가? 배부른 소리 나는데. 달래야, 일로 와. 달래야, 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 달래야. 아유, 왜 이렇게 달래가 통통해졌어. 아유, 턱 빠지는 거 봐. 너 달래 맞아? 달래 맞아? 달래야. 아, 이뻐라. 진달래. 아, 이뻐라. 진달래. 아, 이뻐라. 거봐, 이 새끼야. 가잖아. 달래야. 일로 와. 진달래. 아이, 괜찮아. 일로 와. 달래야. 이리 와. 이리 와. 달래야. 아, 이뻐라. 진달래. 아, 이뻐라. 아이고, 진달래. 아, 이뻐라. 황도도 이뻐라. 아, 이뻐라. 우리 진달래. 우리 달래도 털갈이에요. 이거 보세요. 여기다 놨다. 빗질 해줄게. 빗 저기 있지? 빗질을 매일 해주는데. 이제 방댕이 또 빠지네. 뭉탱이로 빠지네. 아, 이뻐라. 아이고, 아, 피 잔뜩 먹었다.
응, 튀김가루. 이거 진달래. 왜 뭐 냄새 나니? 아유. 이제 밤에 잘 때 이불 덮고 자야 돼. 안 그러면 추워요. 밤에 좀 선선해졌어. 근데 낮에는 너무 더워. 특히 오늘은 완전 폭염이었습니다. 맛있다. 맛있는 게 아니라 지금 못 먹겠죠, 이장님들? 물리지요? 그래도 방송이 이렇게 맛있다고 그러는 거예요. 솔직히 물려요, 이제. 싫어요. 전에는 이게 그렇게 맛있었는데, 이게 엄청나게 먹었는데, 황도 이장이 섭을 그렇게 좋아하는데, 섭 하나도 안 먹잖아요. 웬만하면 섭 요리도 하고 막 그럴 텐데, 섭 따오는 거 봐시오. 안 따오자니. 아유, 맛없어요, 이제. 그냥 한 달에 한 번, 그냥 하나 정도 먹으면 모를까. 아유, 이제 섭 싫어요. 그렇게 좋아하는 생선도 이제 황도 이장이, 아유, 안 먹는 거 봐요. 아유, 교양 있게 해요. 왜 다리를 꽈요? 다리 꼬지 마. 그런 거 몰라요? 다리 꽈서 죄송해요. 근데 모기가 너무 부르는데. 그 왜 찢었쇼? 그렇게 모기 덤비자니요. 됐죠? 좀 축히면 되지요, 뭐 그럴까. 바람 들어가고 얼마나 좋아요. 아이고 좋아라. 샤워부터 해야 되겠다. 야, 모기 많이 덤비네. 더 달라고? 친달래. 친달래. 여기다 놓을게. 땅에다 묻지 마. 친달래 잘 먹네. 달래는 좀 더 줘야 되겠다. 이 부분에 불에가 있는 부분이라 달래가 좋아할 거야. 맞네, 불에 있네. 자, 아이고 따가워. 무장 영 안 줄어요. 황도는 아예 안 먹고. 황도야, 저기 갈래도 너무 높잖아. 땡볕인데. 그지? 저기 한번 갈까? 갈까? 몸에 반응하네. 아우 따가워. 아우 따가워. 빨래 걷어야 된다. 안 말랐을 거야. 저기에서 내일 걷지 뭐. 오후에 했었거든요. 오후 3시쯤 했나 빨래?
하루에 티셔츠 2개, 3개 갈아입는데, 아우. 영상 안 찍을 때는 우유통 딱 벗고 그러고 있어요. 그리고 땀 나면 좀 말렸다가 입고, 낚시 갔다 오면 무조건 갈아입어야 되고, 낚시 갔다 오면 완전히 쉰내가 나요. 쉰내, 썩은 내가 나. 아우, 어떻게 사람 몸에서 그런 냄새가 나는지 몰라. 아이고 시원해라. 오늘은 좀 저희 라면이 하나 끓여 먹고 자야 되겠네. 이게 뭐 느끼한 거 먹었으니까. 밥은 뭐 아침에 하고. 좀 한잔하시죠. 지금 바닷물이 안 빠졌어요. 지금 시간이 7시 10분 만조. 왜냐면 12시간 간격으로 간조하고 만조가 성립이 됩니다. 하루에 2번 내려갈 수 있는데 12시간 간격이에요. 장작해러 온 날은 그 10시 반이었으니까 10시 반에도 좀 늦게 가야 돼. 그래야지 장작이 마르거든요. 물이 젖었다 마른 시간 때문에 뭐 10시 40분이다 그러면은 한 11시 40분 가면은 땡볕에 마르잖아요. 그럼 덜 무거워. 그럼 황도이장이 고무렵에 내려가거든요. 그래서 장작하는데 며칠 전에 그냥 완전 땡볕이었잖아. 그 장작 나르는 이유가 있어요. 그 시간밖에 나를 수가 없어. 그렇다고 밤 12시에 나를 수는 없지 않냐. 그죠? 황도이장도 나이가 6학년이잖아요. 근데 아시지만 저희 선배님들, 연배 많은 선배님 죄송합니다. 근데 조심해야 돼요. 아무리 경험이 있다고 그래도 잔소리거든요. 근데 저는 그 우리 아이들한테 좀 얘기를 좀 덜 하려고 그러거든요. 잔소리를. 왜냐면 제가 많이 느낍니다. 그래서 저는 충고할 때도 좀 조심스럽게 하려고요. 지적질도 흠이더라고요. 그냥 보듬어 주는 게 가장 좋더라고요. 그 아시지만 황도이장은 농어 낚시 참 오래 했거든요. 누어 낚시 매니아이면서도 낚시를 참 많이 했어요. 근데 황도이장 1년에 농어 몇 마리 잡으신지 알잖아요. 대략 200마리 이상 잡거든요. 200마리쯤. 근데 그분들은 1년에 한두 번 농어 잡으러 가시는 것 같은데, 한두 번이 아니라 뭐 한 10번 가지겠죠. 10번. 근데 10번 가는 사람이 황도이장처럼 요즘 같은 경우 일주일에 7번 나가는데 저한테 훈수 두면 안 되잖아요. 그죠? 그런 거랑 같은 거거든요. 그래서 요즘 많이 느낍니다. 네, 그런 것도 많이 느끼고, 그냥 이 황도에 있으면 지난번에는 참 힘들었잖아요. 막 텐트 갖고 움막으로 막 저기 있는 것 같고 하는데, 그건 왜 그랬냐면 그래도 황도 살면 이런 고생은 한번 해봐야 되잖아요. 근데 고생 많이 했잖아요. 이제 그만해도 될 것 같아서 이제 즐겨보려고요. 아마 그녀가 전기밥솥 그리고 믹서기 들어올 겁니다.
또 뭐 필요하지? 전기로 되는 게 뭐 있어? 또 편한 게? 그렇게 아마 들어올 거예요. 근데 편하게 살려고요. 이제 즐기면서 하려고요, 이제. 이제 뭐 누려야지요, 뭐. 여지껏 고생했는데. 왜냐면, 구독자님들 아시잖아요. 저를 통해서 대리만족 하시고. 그렇죠. 그거 충분히 해드릴게요. 그리고, 황도는, 주민들의 마음의 고향입니다. 언제든지 오실 수 있게 그 조건 한번 만들고 있습니다. 한번 기대해 주시면 될 것 같아요. 그리고 우리 그녀가 늘 부탁하는데 왜 그런 얘기를 못하냐고 얘기하는데 이번에 얘기할게요. 황도의장 수익은 광고 시청이에요. 광고 스킵하면 수익이 확 줄어요. 주민 여러분, 죄송스럽지만 광고는 끝까지 시청. 그게 황도의장의 주 수입원입니다. 광고 시청해 주세요. 죄송합니다. 임자 했다. 얘들 뭐 있나? 왜? 아, 달래야, 일로 와. 일로 와. 일로 와. 달래, 일로 와. 일로 와. 아유, 또 무그르렁거리지 말고. 달래야. 달래야. 아유, 왜 막어. 달래야. 달래야. 이리 와. 일로 와. 아이고, 진달래. 달래야. 조금 더 먹을래? 황도도 먹을래? 황도를 안 먹어? 안 먹어? 아유, 씨. 땅에 묻지 마. 묻지 말고 먹어. 이제 농어는 잡아주지 말고 다른 어종 잡아야 되겠다. 아니면 뭐 저기 노래미 잡든지. 이제 농어는 이제 안 먹어. 나도 농어 싫어 이제. 아, 이거 어떡하냐? 잔뜩 남아서. 오이 밑에 묻어주자. 혹시 알아? 농어 오이 먹을 줄 알아? 아니야, 농어 맛, 오이 맛없어. 아, 이제 껍데기도 싫으네. 아유. 이제는 농어전 안 합니다. 농어 부침개는 야채가 들어가니까 그거는 할 수 있지. 이거는 얘들도 안 먹으니까 틀렸고,
회도 이제 안 먹으니까 한 마리 잡고 우리 셋이 한 마리 잡으면 근데 다른 낚시는 재미가 없는데 큰일 났네. 아유. 문을 열고 잡까? 방문을? 모기도 없는데? 여기다가 저기 풀 좀 별다가 20개 싸놓으면은 방문 열고 자도 될 것 같은데 그래야 되겠다. 오늘 한번 그래 봐야 되겠네. 배바지살 이거 뼈 안 추렸네요. 그거 기름 있잖요. 그래서 그랬죠. 맛있잖요 이게. 그래요, 하긴 그래요. 이거 생선가스 할 때는 그 기름 있어야 맛있지. 그래도 난 아직도 맛있는데 이놈 새끼들은 안 먹어. 근데 배불러서 못 먹겠어. 왜냐면 황조회장도 이만큼은 먹어줘야지. 그래도 예의 아니오. 다시 농어 안 잡게. 농어 싫어 이제. 샤워 좀 하고요. 이제 들어가겠습니다. 시청해서 고맙고요. 광고 시청 부탁드립니다. 그냥 있어, 그냥 있어. 그냥 있어, 아이고, 에이. 그냥 있어, 그냥 있어. 에피소드요. 아이고, 그냥 있어. 에피소드요. 아유, 달래 놀랬죠? 알았죠? 자, 좋은 저녁 보내세요.